আজিকার এই খেন্তামে মধ্য জালানতলির মাঝে আমার আরাক শিল্পী আগো, যেগো, কাঞ্চনা ডাঙর। ডাঙরিয়া গিথানক কাঞ্চনা সিংহ রাসধারী আগো হিসাবে পরিচিতি পাসে। তো যেহেতু রাসধারীর কাম দের, অহান্ন আমি রাসধারীগরাঙও আমি লেরিক আহান দিয়ার। কাঞ্চনা সিংহরে মি নিজে লেরিক আহান দিয়া নিয়োগ করুরি। নমস্কার। তো গিরি গিথানি, আমার যে উদ্দেশ্য আছিল, এই উদ্দেশ্যটা আমি হাইহান আমি বিষ্ণুপ্রিয়া, জাতে বিষ্ণুপ্রিয়া, কিন্তু আমি এবাকাও আমার এলা, আমার কৃষ্টি কলা যেতা বাংলা ভাষানো আমি মালদ্বীপে আমি দিয়ার। তো এহান দুঃখজনক ঘটনাহান। গোকুলানন্দ গীতিস্বামী থাইতে তা অনেক চেষ্টা করে গেছিলগা, তা টেম্পাকর ইটাও খাসিল। বিভিন্ন জায়গাত গিয়া টেম্পাকর ইটা খেয়াও তা কিন্তু আমরণ তা চেষ্টা করেছিল আমার ভাষাহান যাতে প্রত্যেক মালদ্বীপে মালদ্বীপে হোক। আগে কিন্তু খাইর ঠারে আছিল গো। কিন্তু খাইর ঠার অহানরে পরিবর্তন করেছিল গো একমাত্র গোকুলানন্দ গীতিস্বামী গিরকে। কিন্তু অনেক পরিশ্রম, অনেক হেনস্থা আছিল তা। আমি যেহান শুনেছি ইতিহাসেত্ত যে তারে এমনও আছিল মাটির টেম্পাকনো তারে বিদায়লা মালঠেপে। তো এসাদে করিয়া তার যে আদর্শ ইলইয়া আমি এবাকাও চেষ্টা করিয়ার আমার হাব্বি সমাজর বিভিন্ন থাকর মানু হাব্বিগিয়ে যদি আমি চেয়ার, আমি করে পারিয়ার, আমি যদি না চেয়ার, আমার জাতহানরে পালকরে এহান যদি আমি না চেয়ার, তাইলেতে যেসাদে আছি, এসাদে থাইতাঙাই। তা তো গিরি গিথানি হাব্বিতাও আমার সেই চেষ্টাহানরে হাব্বিকেও খানি খানি আহান যদি মিটলেং দিয়া, তাহলে আশা করি আমার ভবিষ্যতে আমার ঠারে হাবিতা অইতই। কিয়া এবার লেরিকও নুকুলিল। পয়লা তে লেরিক নেয়ছিল, মানু নাতে নারলা, তাম্পর নারলা, এলা দে নারলা। এখন তে আমি লেরিক বিলিয়ার, এর মানে আমার ঠারে আমার এলা অইল, অইল হানতে হাব্বি গিরি গিথানি যেতা ইশালপা আছি বা শিল্পী যেতা আছি, এই শিল্পী এতাও চেষ্টা করলে অইতই। এবং যদি হেতু যদি কোনো ব্যাঘাত থাক, যদি সুর বা সাঞ্জ যদি না মিলে, তাহলে আমি আতাও আমার ডাঙর মিশন আহান আছে, যেহান আমি ওয়ার্কশপ আকারে আমি এহানরও পালকানির চেষ্টা করতাঙাই। যদি সুর বা সাঞ্জ যদি না মিলে, ও তাইলে আমার লগে যোগাযোগ করলে আমি ওয়ার্কশপ আহানও করতাঙাই। গুয়াহাটিত্ত আইতাই যেগো লেখক, ও লেখক, ওরাং পুরা সুর এবং সাঞ্জ হাব্বি আছে। তা তো গিরি গিথানি আমার লগে যোগাযোগ করিক, যদি সুর, সাঞ্জ যদি না মিলে বা মিলা নাররাই কোনো মতেই, তাহলে গিরি গিথানি যোগাযোগ করলে আমি তানুরে আনিয়া পুরা সুর দেনার চেষ্টা আহান, হতনা আহান করতাঙাই আমি। ধন্যবাদ হাবি গিরি গিথানি। আজিকার পুণ্যতিথিত জালানতলা, উত্তরর মালঠেপ, মধ্য জালানতলি। মধ্য জালানতলির মালঠেপে, এখানে নাম কি না? প্রতাপ মুখার্জি। প্রতাপ মুখার্জির মণ্ডপে, শ্রী মণ্ডপে আমি নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদর তরফেত্ত আসিতা। আমার সমাজর আদর্শ গীতিস্বামী গোকুলানন্দ গিরকর 128তম জন্মজয়ন্তী পালকরানির খেলতামে মিশন শ্রদ্ধাঞ্জলি বুলিয়া যে আমার উদ্যোগ আহান, এই উদ্যোগ এহান থৌরাং করেসিতাই গোকুলানন্দ গীতিস্বামী, গীতিস্বামী গোকুলানন্দ কলাকৃষ্টি কেন্দ্র, গুয়াহাটির আমার ডাঙরিয়া রামুসেনা দা গিরকে এরে হতনা আহান করেসে। যে হতনাহানাত মি হাব্বিগিরে করজোড়ে নমস্কার জানাউরি, পুলদেশী জালানতলাবাসী হাব্বিগিরে। বারো আমার এরে মিশনহান চেইতারা, চেইতাই, ওরে মানু হাব্বিগিরেও হৃদয় উপা থাকাত জানাউরি। মি নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদর ত্রিপুরা রাজ্য কমিটির বর্তমান সভাপতি হিসাবে মি কাম করুরি। আজিকা জালানতলাত আহিতা আমার মিশন শ্রদ্ধাঞ্জলি যে মিশনহান আমি আরম্ভ করেছি, এরে হে আজিকা দ্বিতীয় দিন। আমি এরে হবা খেলতামে, আমি পুলদেশী পশ্চিম কুন্তলা, কুড়িদুনর শ্রী মণিকার মণ্ডপে, শ্রী মণ্ডপে বিষ্ণুপ্রিয়া মণিপুরী সমাজর আমার যে কলা কৃষ্টি কেন্দ্র, কলা কৃষ্টি আছে, যেতা এলা, রাস, রাখোয়াল, এতা হাব্বি ইলয়া আমার লেরিক আহান নিকালা হইতা ব্রজর খল্লিক। গীতরত্ন ব্রজকুমার সিংহ পচা আজা নাঙে বক্করে খ্যাত পাসে, হাব্বিও চিনেসি বা হাব্বিও হারপাসি। এরে পচা আজার এলাতা এপেই হাব্বি রাস রাখোয়ালেত্ত করিয়া যত ধরনের খোপাখুচি, আরতি, হাব্বি এতা এলাতা আমার ঠারলো ইকরেসি। লেরিক এহান ইকরানির আহাতাই দিলস লক্ষ্মীন্দ্র সিংহ গুয়াহাটির পচা আজার খোলা বেয়ক যেগো আছে। তো গিরিগিথানি, আজিকা এই হবা খেতামে পুলেদেসি হাব্বি গিরে মোর ব্যক্তিগত বারো নিখিল বিষ্ণুপ্রিয়া মণিপুরী যুব পরিষদ তরফেত্ত হৃদয় উপাত থাকাত ক্ষমা ভক্তি কাতকরিয়া আজিকা এই মিশন শ্রদ্ধাঞ্জলির ব্যাপারে দুই এক চুটি মি মাতানি মনাউ। গিরিগিথানি, আমি বিষ্ণুপ্রিয়া মণিপুরী জাত এহান, আমি আমার জাত এহানরে আমি বানা পেয়ার, হাবিও বানা পেয়ার। কিন্তু আমি দেখিয়ার থাকিতা আমার মালঠেপে হাবিতাও আমারতা, রুহি রীতি, কলা কৃষ্টি হাবি আমারতা। কিন্তু ওহানাত খানি আহান ব্যতিক্রম ইয়া আছে, যেহান এলাতা আমি বাংলানো আমি মালঠেপে মালঠেপে দেখিয়ার। তো ওহানরে এসুদিন এরে গোকুলানন্দ গীতিস্বামী গিরকেগো অনেক চেষ্টা করেছিল, এমনকি মালঠেপে তারে মাটির টেম্পাকনো তারে ইটা দিলা, মালঠেপেত্ত নিকালা ইলা। এসাদে করিয়াও তা কিন্তু তার আজীবন তার চেষ্টা করে গেলগা আমার ভাষাহানরে কিসাদে করিয়া মালঠেপে মালঠেপে প্রচার করানি বুলিয়া। গিরকর যে হতনা, গিরকর আজীবন যে হতনা করেছি, গিরিগিথানি, আমি যদিও হার না পাসি বা আমার আপা বোপা এগিয়ে আসিতে হার পাসি, আগে খাইর ঠারলো আমার মালঠেপে হাবিতা চলে। যে কোনো প্রোগ্রাম খাইর ঠারলো, খাইর ঠার নাপলে আমার ঠার দিলে মাংপাহান উনিয়া মাতেছি, এমনও দিন গেছেগা আগে যে। কিন্তু এরে গোকুলানন্দ গিরকেগো হতনায় ওহান খানি আহান, খানি কিতা পুরাই বাল দিন নেই। আমার ঠারলো, আমার মালঠেপে হাবি চলে। তো গিরিগিথানি, আমার যেটা ভবিষ্যৎ, আমার সমাজর যেটা কৃষ্টি কলা আছে, এটারে মাতুম ইলয়া আমার ঠারলো প্রত্যেক মালঠেপে মালঠেপে আমার যেটা আরতি, রাস রাখোয়াল যেটা আমি করিয়ার, আমার বিষ্ণুপ্রিয়া সমাজে যেটারে আমি আমার সমাজর হাবিত্ত ডাঙর ডাঙর যেটা আমি পালন করিয়ার, রাস রাখোয়ালেত্ত করিয়ার। এটা হাবি কিন্তু এরে লেরিক এহানাত, ব্রজর খল্লিক লেরিক এহানাত হাবি আমার ঠারলো ইকরে দেসে গিরক দিলস লক্ষ্মীন্দ্র সিংহ গিরকে। গিরকরে আমি আমার জাতর তরফেত্ত অনেক ধন্যবাদ জানিয়ার, অনেক তারে থাকাত দিয়ার। গিরকে তার সমাজ নিংপা কাম এহানরে যেসাদে মনহান ইলয়া লেখেছে, ওসাদে আমি বিষ্ণুপ্রিয়া প্রত্যেক মানুহে যদি আমি তার ইকরাহানরে আমি যদি তারে যদি আমি সম্মান জানুয়ারাং, তাইলে আমারতা এরে লেরিক এহানাত যেটা এলা আছে, এ এলা তানো আমার মালঠেপে মালঠেপে যদি আমার কৃষ্টি কলাটা যদি আমি যদি করিয়ার, তাইলে গিরক অনেক হারৌ অইতই, গিরকর যে সমাজ নিংপা কাম এহান পুঞ্চি পালইতই, এহান আমি নিংকরিয়ার। তা তো কিয়া গিরিগিথানি, আজিকা 20 জুনর এরে শ্রী মণি এগর মণ্ডপে আমি যেহান পুলদেসি, এরে পুলদেসি এর মাঝে আমার ইশালপা শিল্পী আগো আছে, নাঙহান সূর্যকান্ত, ডাঙরিয়া সূর্যকান্ত গিরক, দাদা গিরকর আখানাত মি নিজে ব্রজর খল্লিক, গীতরত্ন ব্রজকুমার সিংহ, অর্থাৎ পচা অজায় যে লেরিকহান, পচা অজার এলাতারে ইলয়া দিলস লক্ষ্মীন্দ্র সিংহ খোলা বেয়ক তা লেখেছে। এহানরে দাদার আখানাত মি কাতকরুরি। উঠ, উঠ, উঠ। দাদা গিরক আমি আমার সমাজর যে যে পর্ব আছে, প্রত্যেক মালঠেপে আমি আরতি করিয়ার, প্রত্যেক মালঠেপে আমি রথর পালি দিয়ার, প্রত্যেক মালঠেপে পূজা অর্চনা আমি করিয়ার, হাব্বিতাও আমি আমার ঠারন এহানাত সম্পূর্ণভাবে লেখা আছে, হাব্বি, A to Z, অর্থাৎ আমার সমাজর যেতা যেতা কলা কৃষ্টি কেন্দ্র আমি মালঠেপে যেতা পালন করিয়ার, ওতা হাব্বি আমার ঠারন লেরিক এহানাত পুল্লাত লেংকরা আছে। তাতো কিয়া গিরি গিথানি, আমি মনাত্ত আমি এহান চেয়ার যে প্রত্যেক মানুহে, প্রত্যেক মালঠেপে, বিষ্ণুপ্রিয়া মণিপুরী সমাজর প্রত্যেক আখড়াত, এখান থেকে বন্ধ করে দাও। কাটি this direct line. প্রত্যেক আখড়াত এ লেরিক এহানাত পুল্লাত যেতা এলা আছে, ওই এলাতানো, আমার ঠারন, আমার রুহি বৃত্তিতা পরবর্তীতে যাতে পালন অক, এহানই আমার লক্ষ্যহান, এহানই উদ্দেশ্যহান, এহান মতে আমি হাবি দশ গিরি গিথানিরে মি হমা দেউরি।